อะอายหายห่วง ถึงแม้บ่มียายลำ แต่ก็ยังผู้อื่นที่คอยซัพพอร์ตและสนับสนุน ดูแลน้องแทนได้ในช่วง 2-3 มื้อนี้ ทักทายสบายดี FC แฟนคลับของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร เห็นมุมกล้องก็จะแปลกแตกต่างแหน่จักหน่อยหนึ่ง เพราะว่าข้อยบ่สามารถไปนั่งอยู่ที่โต๊ะทำงานของข้อยได้ เพราะว่าอากาศมันพุ่งเข้ามาประมาณ 40 องศาท่านผู้ชม ซึ่งมันเป็นอากาศร้อนอ้าวที่สุดเท่าที่ข้อยเคยเจอมา บ่คิดบ่ฝันว่าปีนี้มันจะอากาศหนาวได้หนาวดีขนาดนี้ท่านผู้ชม FC แฟนคลับ กะสิคือกันแล้วแหละพี่น้องทั้งฝั่งลาวฝั่งไทยข้ามน้ำของไปกะอากาศกะเป็นแบบนี้หั่นล่ะท่านผู้ชม รักษาสุขภาพเป็นห่วงเป็นใย FC แฟนคลับของน้องอะอายหมดสู่ผู้สู่คนก็แล้วกันเด้อ พบพ้อกันคลิปนี้ก็คือ มื้อเช้านี้เฮาเฮ็ดคลิปหนึ่งไปกะยายลำบ่ได้อยู่ละ ยายลำกลับบ้าน หลายคนก็เป็นห่วงเป็นใยว่าน้องอะอายจะอยู่จั่งใด จะกินจั่งใด จะมีไผดูแลแหน่ ท่านผู้ชม FC แฟนคลับหลายคนก็สงสัย แต่ว่าคลิปนี้เจบ่าวลาวจะนำเสนออีกมุมมองหนึ่งก็คือว่าไขข้อสงสัยเนาะ หลายคนเป็นห่วงเป็นใย ก็อยากบอกทุกท่านว่าสิ่งที่ทุกท่านคิดนั่นก็มันมีผลดีต่อน้องอะอาย ก็อยากขอขอบบุญขอบคุณว่าพวกเจ้าก็คิดดีหั่นแหละ แต่ว่าหายห่วงได้เลย ยายลำบ่อยู่ 2-3 มื้อนี่ ทั้งบอสนก พงศกรก็แต่งคนมาดูแลเป็นที่เรียบร้อยแล้วล่ะ แต่งผู้มาดูแลเนาะ คนที่จะดูแลก็จะมีย่าแตง ปานดำ คำคูณเนาะ ก็อีกคนหนึ่งก็ชื่อว่าจากแม่ประกายดาว สามสี่คนเนาะ ที่เป็นผู้หลักผู้ใหญ่ที่ดูแลปกป้อง ยามนอนก็มาเบิ่ง ยามตื่นกินข้าวก็มาเอิ้นเนาะ เดินทางฮอดแล้ว เซวอกเซเว่นก็มาปลุกกันตื่นไปกินข้าวกินน้ำ ซึ่งเห็นแล้วมันเป็นภาพบรรยากาศที่คันถ้าเป็นผู้ปกครองของอะอาย โดยเฉพาะคือย่าลำ พ่อนัด เห็นแบบนี้เขาก็รู้สึกโล่งอกโล่งใจ ถึงแม้นว่าเขาเจ้ามีเวียกสำคัญที่ไป ก็อย่างน้อยๆก็มีคนที่ไว้ใจดูแลหั่นน่ะท่านผู้ชม มีคนที่ไว้ใจดูแลประคบประหงม แบบดูแลแบบบ่ขาดหาย บ่ขาดสายตาเลย FC แฟนคลับ เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจ โอ้ พ่อนก พงศกรนี่ แต่ว่ายายลำสำคัญบ่ สำคัญ ย่าลำนี่ก็ยังสำคัญ เพราะเป็นย่าที่ดูแลมาตั้งแต่เกิด เห็นไส้เห็นพุงกันแล้วเนาะ ก็จะเข้าอกเข้าใจหลายกว่า บางครั้งอะอายมีปัญหาหยังที่บ่เข้าใจหรือว่าทุกข์ใจเรื่องใด ก็จะได้ปรึกษาหารือกันง่าย การที่มีคนอื่นมานี่ก็ถามว่า ดูแลได้บ่ ดูแลได้ แต่คันถ้าว่าเรื่องในใจอิหยังบางอย่าง บางสิ่งบางอย่างก็บ่สามารถเว้ากับคนอื่นได้ เพราะฉะนั้นย่าลำยังสำคัญอยู่ การที่หายไปมื้อหนึ่งสองมื้อนี่ก็มีภารกิจสำคัญ ต้องได้กลับไปที่บ้านที่ซอง ท่านผู้ชม FC แฟนคลับ รายละเอียดอยากให้ทุกคนไปชมคลิปนี้เนาะ คลิปวินาทีน่าจะเป็น ถ้าจำบ่ผิดน่าจะเป็นย่าแตงมาถ่ายคลิปอัปเดตตอนเช้าๆ ก่อนจะนอนพักผ่อนกะมาเบิ่งหลานสาวล้างหน้าล้างตาก่อนนอน นอนแล้วฮอดที่หมายแล้วกินข้าวกินน้ำ ย่าแตงก็มาปลุกเพิ่นตื่นกินข้าวกินน้ำมาเอิ้น อะอายก็ยังบ่เครียดบ่ซีเรียส ยังเว้าจ้อยๆ อยู่คือเก่าเด้ บ่ซีเรียสเลยเนาะ ก็คงจะเป็นศิลปินผู้หนึ่งที่มี เขาเอิ้นว่า ที่มีจิตใจที่เข้มแข็ง ห่างจากผู้ปกครองไป หลายคนนะ คันพ่อแม่บ่อยู่ข้างกายละ อกสั่นขวัญหายได้ หน้าตาเศร้าหมอง แต่อะอายบ่เลย อยู่นำไผก็ได้ เพราะว่าหยัง เพราะว่าทุกคนอยู่นี่ก็ล้วนแล้วแต่เป็นผู้ปกครองน้องอะอายหมด ดูแลน้องอะอายตั้งแต่เข้าวงการมาใหม่ๆ ส่ำลูกส่ำหลาน ส่ำลูกส่ำเต้า เข้าใจกันหมดทุกอย่าง เพราะฉะนั้นอะอายอยู่แบบมีรอยยิ้มคือเก่าแหม ท่านผู้ชม ถึงว่าไผจะอยู่ไผสิไปก็ได้ ให้ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย แกก็เลยเป็นอะไร มื้อนี้เช็ดหน้าอย่างดี มารถก่อนย่าอีกมื้อนี้ เก็บของเองใช่ไหมวันนี้ อ๋อ เราต้องหัดทำลูก ย่าลำกลับบ้าน ย่าลำกลับบ้าน ย่าลำไปธุระ อย่าไปโพดใส่น้อบัดนี้ จะเอาคนน้อยไปโพดใส่น้อ ปูนนครพนม ไปปูนนครพนม ไกลไม่ไกลเท่าไหร่ 200 กว่า ไม่ 200 กว่า 200 กว่าโล จิ๊บจิ๊บ จิ๊บ 200 กว่าโล จิ๊บจิ๊บ ปูนคือเซ็กซี่และดีโก้แท้ อ้าว มองคนนั่งแหม กินข้าวมันมีข้าวบ่ล่ะลูก ข้าวแข็ง ยายพูนมีเนื้อทอด กินไหม ไม่หิวใช่ไหม หิวจะนอนแล้ว จะนอน รอลง แล้วเซเว่น เออ นอนลงเซเว่น โอเค รอไหมเบิ่งก็เด้อ ไปอีหล่าไปกินข้าวลูก กินข้าวบ่แซ่บดอกครับ เป็นหยังครับ ข้าวบ่มาส่ง โอ้ย ข้าวบ่มาส่ง โอ้ย พุ่น มีไผน้อบ่มาส่งนี่ ย่าจะจัดการเอง ไม่มาส่ง เออ เพิ่น รอไหมเบิ่งก็เด้อ ไปอีหล่าไปกินข้าวลูก กินข้าวบ่แซ่บดอกครับ เป็นหยังครับ ข้าวบ่มา เห็นบ่ทุกคน อาอายมีฮอยยิ้มคือเก่า สามารถเว้าโน้หัวม่วน บ่ตื่นตระหนกตกใจผู้ปกครองตนเองบ่อยู่ นั่นแสดงว่าเด็กน้อยอายุ 13 ปีคนนี้ จิตใจเข้มแข็งเกินอายุ หลายคนน่ะอายุ 17 18 ปี บรรลุนิติภาวะ คันห่างพ่อห่างแม่ไปหน่อยหนึ่ง อยู่บ่ได้แล้วเด้ เศร้าหมองอยู่ ฮ้องเพลงก็บ่เป็นหลักเป็นแหล่ง บ่เต็มเม็ดเต็มหน่วย บ่น่าชื่นตาบาน แต่อาอายสกุลนพร โย่ ทุกคนเอ้ย ปั๊บ มักสิบเลย คันแนวนี้นะหัว จิตใจที่เข้มแข็ง อันนี้แหละ สิ่งที่อาอายมีเหนือกว่าศิลปินคนอื่น คืออาอายเข้าวงการตั้งแต่อายุ 10 ปี 10 ปี 11 ปี อันนี้คือจุดได้เปรียบ น้องจะเป็นคนที่จิตใจที่เข้มแข็ง คนที่เข้าวงการอายุ 18 19 ปีนี่ ร่างกายจิตใจจะบ่เข้มแข็ง ถ้าเจอปัญหา เจอประเด็นดรามงดราม่า คนอื่นจะไปก่อนอาอาย แต่อาอายเป็นคนที่สู้ซน จิตใจเข้มแข็ง ได้รับการพิสูจน์มาแล้วหลายบทหลายเหตุการณ์ ท่านผู้ชม อันโตนี้ก็เป็นบทพิสูจน์หนึ่งที่ย่าลำกลับบ้าน น้องสามารถไปนำหมอลำได้ อยู่นำหมอลำได้ โดยที่บ่มีผู้หลักผู้ใหญ่ เครื่องของต่างๆ อุปกรณ์ก็สามารถเก็บรักษาเองได้ อันนี้หมายถึงว่าย่าลำก็เห็นหลานเข้มแข็ง อนาคตภายภาคหน้า อีก 10 20 ปี คันบ่มีย่าอยู่ ลูกหลานก็อยู่ได้ ไปนำหมอลำได้ นี่แหละเนาะ เขาเอิ้นว่าชนะคนอื่นก็ยังบ่เท่าชนะใจตนเอง คันถ้าเอาชนะใจตนเองได้ อีหยังอยู่ในบนโลกนี้ก็บ่สามารถมาคว่ำอาอายลงได้นะท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ตอนค่อยค่ำยามแลง 4 โมงจะเข้า 5 โมงแล้ว แดดยังฮ้องเปรี้ยงๆ มานั่งอยู่ห้องแอร์ จึงรอด คันบ่ซั้น โอ้ย ย้านไปอยู่เด้อท่านผู้ชมเนาะ ฝากกดไลค์กดแชร์กดติดตาม พ้อกันใหม่ในคลิปหน้า สบายดี